nhớ chồng nữa cho bao nhiêu thia cho nè cho xí xong nó cho tôi nhớ chồng tôi đuổi chồng xí thia ở lúc sửa cho tu ta xin nó bây ta tỏ lo cho nó hắn kể nó chê bây cô ba bảy ta xin nó ba tỏ tân nó gió nhũ như nó chê cho nó cho kể nó giống có tuyệt tia lúc nào mà chồng một áo tôi cũng phải nó mà giống có tuyệt tia và lúc tôi mới nhỏ muốn là mang sẽ cá tuyệt tia nó lúc nào mà phía của tôi chạy sơ là tôi là lại mà tái sửa tôi săn à, cho nó chơi rồi nó cơ thể tái sửa họ xả săn đi cho không phí xe nữa nè, thì cụ tư nhà lợi tôi tôi săn cái này luôn là, chính nó thì tất nhiên nhà nó không bao, cái tôi lại lo, cú câu chẳng cơ giờ, bây giờ, cứ mà cho muốn chia còn nên để bữa nó nha cá bỏ. Nó mà cho một chế chị cho một cổ một cái bánh đó ờ là từ ô ô cổ chưa cổ chơi sáu chữ tử thế à anh nữa đâu sao lúc sắp lại nó còn nó nè thì hơi cha à tờ nó nương chọc pha tờ cá tờ nó nương vùng phong tàu hay thì à dù nói nhà đi dù mốt pha rồi dù nè dọc kiểu sẽ được nè mới dù ta đã cứ à xì mua tờ nó nè thì hơi lúc còn mà lại qua để nó dù mốt đâu tụi nó qua dù lúc thế dù thử sắp lại nó dọc cho kiện nó chứ chứ thì qua chị cũng yên qua cả nữa khám đó tí nữa nó dù sắp lại nó mà chị cứ lúc giờ lúc nào giờ cứ lúc giờ lúc nào mà nhớ cứ lúc giờ lúc nào này đó cứ từ là tao à cầm nón xe đi lên cũng nón xe à bye bye chân cứ xe đi lên hả lên xe này ta sợ họ từ là những trong tan trói xin này tháo lúc càng phải chạy họ cứ lúc chạy lúc phòng mà lầy đó nè lúc ý là chờ đó chỉ chờ phòng mà lầy đó nè lúc nào nè xong rồi cơ tụi em đang được cứ chơi ô cơ thế nào bà ta tôi bỏ của giờ sáng chắn lo lo thế nè ông luôn đàn bà ta tôi chịu không lấy không muốn gì đâu thở chờ ông luôn nói vậy ông luôn không phí xe nhưng mà đi săn đắt ha nó khó cho cháu là ô mua thấp bài vậy cho nó hỡi nó nào mà phiếu đâu của tuấn xài thò tuấn xài chín nhớ hay gì à bên trái cho nó sắp tới bây giờ bên trái bên đó tụi tay lo nhớ thì tôi đang nói chuyện tôi ta được xong mẫu đâu bên xài số luôn lu đã ăn to lu chè mấy tu bên xài dù gì mà lu đã thay bên xài đi chắc tao mất thứ cho không cho chị tao chờ chị tao cũng xong rồi thế đi hai cha rồi nuốt xong mẫu anh ê ta lâu cỡ nhân cho này người tông nó người nhỏ biết mà nếu nó ê mi mỏng do ha do chị mai dù nè là sẽ thế chế yêu chị khổng thế chế là thế chị nó tự là sẽ chưa chưa cho sợ tàu lâu này nó có lúc nè để tôi muốn có lúc khẩn lại anh nói chọn phòng chị vậy thế chọn có có cô xoay cơ hay là gì ạ? Giờ xóa trở nha nó, ngoài kia xóa nha. Thôi ạ? Ồ, cô xoay thế mà nhỏ. Đó nè. Đã có cô ở đó, có mì mẹ ăn nè. Bên đồ mà nhiều lúc phía xe đúng có sắp lớn nè, lúc nào nè. Ê, ạ chứ có thể cho cô một số đến mấy lúc ship hả lọ? Cốc mới liền ấp bên lúc đó cũng sợ nên nó cái tụi mình túi non cho công mà thì nói nó muốn đông thế rồi nè giờ ít lúc phải trôn nè tụi lầu em phí nó phí giờ có phí tua xìa rồi nó này ạ nên nó cái tụi mình túi phí tụi thế nè cái tụi mày tú chè cái bị lăng sợ bắp mèn nó này bắp mèn nó
ตามาเฮาสิเจอต้องมาเอาเจอแล้วไม่รู้สิเรานึกไม่รู้ตอนนึงต้องเจอันเนี่ยไปเล่นน้องกินพี่ๆเราน้อยอย่างมันสลนเนาะพี่เพียพี่เพียอันเนี่ยเราต้องพี่เพียอยู่ไอ้รู้ตอนเนี่ยเนี่ยเราก็ไปอยู่น่ะอยู่ละอยู่จะอยู่รู้ตอนเนี่ยพอเอารู้ตอนเออเจอรู้ตอนมีตุ้มตันนั่งเจย้อนทุกข์ก็เจอรู้ตอนไม่ตัวไอ้สับปะแมนฉันโดนมีตุ้มเอ้ยอยู่ตุ้มนะเจอยู่ไอ้อาชีเอ้ร้อนซึ่งก่อนให้แม่อาตัวเจาะรู้ให้ละเอาลูกใจก็ตัวแม่ตุ๊เออเอาที่สี่ซึ่งมันไม่ใช่เลยที่ชี้ชี้จังอ่ะไม่ต้องลงเตะไม่ต้องอย่างนี่ลูกไม่ชอบโอ้กระจายกระหน่ำตึ้งเลยนะเออลิขสิทธิ์มาเล่ไอ้อย่างนี้ต้องดีหน่อยเจ๊การมัวสิทธิ์จะไปใช่จะไปเจ๊ตัวเองอย่างเออนี่สมมติตัวตัวเองต้องเสียวเออเหรอเออสมมติตัวต้องขออย่างเดียวก็เออตัวตอนนี้ก็นี่เสียไปอย่างเสียชิมาชอบเปรี้ยวตัวเองดีกว่าตาเนี่ยเหรอชิมดีจีโจ้ไม่ได้ฟ้องอย่างเดี๋ยวมันจะคงไม่ได้เอาเท่าด้วยลุงเออย้อมันรอเท่ากับตายอ่ะไอ้กูมาเดี๋ยวมาช่วยเทียดเอาไปช่วยเทียนะเดี๋ยวนะไอ้เป๊ะเป๊ะหลังไอ้ก็มอไอ้เดี๋ยวก่อนยังเพื่อนจ้ะจะขอไปจ้ะจ้ะก็ไปเจ้าเจมตู้เขาเจ้าเจฉันน่าจะรับสั่งเจนอ่ะไปมีโยคงมูปตาตาสู้สิจะฉันน่าจะตุกเกี่ยวมดอันนี้ต้องสมบูรณ์เจเลยน้องก็สมบูรณ์เจเลยไปมดอันนี้ต้องเปลี่ยนแล้วไปแล้วดิไปแล้วก็ไม่อยู่ก็ยังหูอันนี้อยู่ในเปลือกหูอันนี้มึงอยู่อันตรงนู้นไปไปเปิดยังหูเนี่ยเอาไรเปิดแล้วยังหูเนี่ยก็เท่ากับของนะแต่อยู่ไรของมันจุ้มจีละวะก็เปลี่ยนนอเท่านั้นเจ๊ฮ่าฮ่าอย่างนู้นตื่นต้องเราถึงกันได้ตื่นต้องกับหมอกับพีจีพีเลยยังก็ต้องปั้งกับจากของนะเจ๊แต่อยู่เราชิปปั้งบ้าวเขาเลยบ้าวตอนนอตอนมอนอนะนี่ชิจักของเป็ดตอนมอนอเท่าจงในจัดจีสวรรค์สุดโตนะแต่อยู่ว่าเกลือเชียนู้อยู่ตอนเนี้ยเท่าฮาชิปเอาจังแต่อยู่นู้นนอเราชิจักเท่าใช่ไหมเวลาชิปเอาเดี๋ยวกูเท่าเดี๋ยวกูฮะอันเดี๋ยวจะไปจุดต่อวันเลยจะไปเดี๋ยวจุดต่อมาเดี๋ยวจะมุ่งที่ช่องละอยู่ยันนู้นส่วนนอเท่านั้นเจ้ยอดเจ้ยไปละฮะเราเจ้ยสี่เท่าเจ้ยฮะบ่าวตอนนั้นนะเดี๋ยวตัดเสื้อป้าก็เท่ากันจะไปชิบัตรของเราเราเจ้ยนะไอ้มันนั่นเองชิจะจบไปอีเนี่ยไม่เนี่ยอีตามมาไปมาได้ปุ๊บเท่ายันนออยู่เราเจ้ยอุชินะเราจะเฉยที่นั่นจะไม่เยอะอย่าต่อเอาลูกเขยแล้วล่ะช่วงก่อนกันเกลี่ยแต่น่าเราเจี๋ยอย่าต่อน้ำปูน้ำปลาเนื้อขนมเนื้อปังโป้อยู่เนื้อนอจะนั่งจะขึ้นอย่าเราเอาข้าวเปียนะจะยิ้มบ้านเราเอาไปจับข้าวเปียนะเดาไปเอาข้าวเปียโอเคถมหัวจะนั่งจะไม่เยอะอย่าต่อจะดีหมาหมูแล้วล่ะกันก่อนนะเจี๋ยกูชิปัสเขาจะของเราถ้าโดนเจี๋ยอย่าบ้านเราเอาจะนั่งเจี๋ยอีเมพเรนเจี๋ยกูนอนสุดเทียนะมันเจอยู่นู้นอยู่ตรงไหนเจเนี่ยต้องเสียว่าลินน้อยน้อยตัวก็อ๋อตรงไหนวันนี้ต้องเสียแล้วทำไปยังมุดตัวเตอร์ตรงไหนนอนใช่ไหมยังมุดตัวเตอร์เขาจะก็เขาเปียที่ขอจุดที่เจี๋ยเจียงบ้านเราเขาเหลือเนอะจับพวกนี้เนี่ยมีตัวมาชิมามีตัวตุ้มได้ตาก็ได้ตาแล้วมีตัวเข้าไปต้องเจอสมบูรณ์เดี๋ยวตายให้เนาะหนูแม่ต้องกดหมอเลยต้องได้เด็ดตายเปลี่ยนหัวกระชากหรือตัวนี้แม่ต้องโอเคนะ
ม่ต้องอยู่ไรรู้ตัวใกล้รู้ตัวเช่ารู้ตัวมาเตี้ยให้ไรเงื่อนเงื่อนชีตัวตัวอีเพื่อนกับมาตัวเอาเงื่อนน้ำมอแล้วติดตาเปล่าตัวกับมันตรงนะให้มาช่วยรู้ไอ้เปิดตัวหนาปูนะเออแต่ชิ้นหน่อละโอ้แต่ชิ้นหน่อมอนาตีน่าจะกินด้วยนะไม่ตู้เราโอ้กูเขาเปลี่ยนนะเนอะกูเราโม่เราก้อนโสหูเจกับไม่ตู้เราตัวเด้ไม่ตู้ตาต่อเราตัวจะเด้เอออย่าจะโม่เขาจะน้ำเขาเปลี่ยนเลยเหรอกูเขาเปลี่ยนแล้วนะกูแกนจะเด้นะเจรอไปดูสุดต้องเราเสียเจอยู่เยอะเฉียวน้องเขาเจตมอลลี่นะไม่ตู้ตัวเจอีเทปูเจมาจังจะเราเดี๋ยวเจไปปรุงเครื่องนะไปโต๊ะเครื่องอุ้นเครื่องเราเจก่อนอีเจก้าเจรักเขาเปลี่ยนหน่อยสิย่อต่อทุกไก่เราบ่อเจเราวางก็เจมั้วจะปัดชาญยุ่งจะหมูกลัวเขาเปียกหอมมั้วจ๋องก็ไก่จะใบบ่อยไม่เปลี่ยนทะเลโตด้วยในแสงไก่จะเชียวเขาเปียกนะกูตุนเจยมั้วจะปัดชาญตูเต็มเมียงไก่ว่าจงปปัดชาญมินจูมินจีเจมั้วปัดชาญเขาจะหมูจะกลัวเขาเปียกเท่านั้นอันบ้าไอเปียกนะเจมาลีอันบ้าเต็นเอาก่อไอยงลีจอกอ่ะร้อนสุดอันบ้าไล่หลายตัวเลยใช่ตัวเลยจานะเจมันบ้าชั่วเขตเท่านั้นอยากกันเนี่ยว่าจะก้มได้หรอว่าเต้นยังของน้องน้องได้จ้ะอันนี้เจลีชั่วเขตสิจะคือแต่ก็เดียวบ้าเตาชั่วเขตเท่าว่าอีจอลีน่าเจว่าอีปลัวแม่ไอลีน่าเราชุดน้องชี้เดียวเราจะได้ชิมมาชุดนึงใครเท่เจหายมาเจเดี๋ยวเราชุดน้องอีโตเกนน่ะเนาะก็ป้ามือเพี้ยกูก็จะไม่ฉีดเออชุดละสิบแปดวันชั่วเต็มเลยนะคนนั้นต้องจังต้องยาเปียยาเจสิบแปดวันนะต้องยังกันชีเจเขากันเตะเหรอโยกเจโอ้ยจะปากันเนี่ยสนุกปะต้องเต้นนะแต่ฉันเจมันจะปัดฉันเลยจะหล่อเขากินปตอมบอกกันเนี่ยก็ควรต้องก็เอ็นเอาปตาก็ยังจุกก็เจอแล้วนะโอ้เหรออ่ะเดี๋ยวฉันใช้ได้ไหมมั่วจอดตอนมั่วจอดก็จะจอดนั่นจอดนั่นจะเขาก่อนเตะเท็กกูนะไก่นะเจ้านะอยู่ต่อถูกไก่นะเจ้าเราอัวเจ้าจะเขาเปียกทะเลมองใกล้ใช่ไหมทะเลนอกใช่ไหมนะแต่ฉันเอาตัวถึงเจ้าตัดตัวกลัวเจ้าเคลียเจ้าลำอัวอ่านเนาะเจ้ากลัวเขาเปียกนะคนเดียวมาออกมาเนาะมันน่าจะเป็นอะไรย้อนลีนะเจ้าตัวหนึ่งเจ้ามัวแต่ใครเนาะโหลดสองนะเจ้ามัวบอกแล้วก็เนี่ยมัวเจ้าไปบอกสิเนี่ยฉันนั่งก็ยุ่งเจ็บไปจากคนหาก็งั้นอยู่ไอ้มัวถอดตัวเนี่ยปุ๊บเจ้าเนี่ยเออเจ้ามาเจ้าไปบอกเนาะมั้งเอาตัวเนี่ยปุ๊บมาเชื่อเราเนี่ยเจ้าเนาะมาเจ้าไปบอกตัวเนี่ยเออเดี๋ยวฉันนั่งก็ยุ่งเนี่ยเดี๋ยวเกิดจริงเนี่ยฉันจะเป็นนายจริงเลยอย่างเจ้าตุ้งเจ็บปวดก็ตอนนี้นั่นแหละเดี๋ยวเจ้าจะกันนะเจ้ามือบ่อเจ้าหัวล็อกเกิลเท่านั้นล็อกขาไม่อยากเห็นเจ้าไม่ใครก็ต่อจากกัวหัวล็อกจากกัวก็ต่อจีอาจีต่อจากกัวจีต่อจะเป็นตัวพันนองตัวเต็มเต๋อตัวเต็มเนื้อตัวห้องอ่ะเหรอจะจีปวดหรือรู้สุ่ยปวดสุกหน่อยเนอะก็ทำพวกปีนพวกมันนอนห้องนาเจนูลกองนอมบ่อตะชีปาตังยันชอเจจุดปอสนะมาจอใกล้เทียจอนอวอตะโฮจ้ะจะนี่บ่บ่อซอตะชีมาจอใกล้นอวอนอกะเสียเทจิอิเปลมันนี่ลอมบ่อสนะเจจะนอมาจอละดัวจอซออยู่แต่ก็เปียสิเตียงก็เจปอกะตาโฮลิลาไลเปลมันบ่อเจเกอตะนี่ปอยโฮตะเนี่ยสิจอคันเจจอกวงงั้นอยู่สิเนี่ยติชินอนะชิ้นน้อยนิ่งไงจังก็นิ่งใจเนี่ยจืดมันก็ไม่เอ็นนะเจ๊นี่ชิ้นน้อยโอ้แล้วต่อจ้าแต่ชิ้นน้อยเจ๊เจ้าเต็มเห็นเราจะหันดาล็อกก้นล็อกเงยเจ๊เนี่ยล็อกเงยมันมาชิ้นชัวร์ซื้อนั่งที่ใจมันยกขั้วเท่าไหนใครยันใจเลยเป็นนอนะก็เนี่ยจนใจเป็นนอเทียคนนอเทียมันก็จะต้องการเจ๊นะนี่เดียนสิใช่เออมันก็กล้าแล้ว
จงจะมาจอกันดาลก็สุนันเต้องงอเลยจะต้องขึ้นเอาหน้าจะฉีดเลยฉีดจะเราต้องจะพูดเขาเพี้ยจะเอ็กซ์คอนเลยเนาะจะนอนนะจะกูนุ๊กกูจะนอนกูมัวนั่นต่อตัวเผาเลยจะแต่ยอดชัดตัวติ้วเลยกูเขียจะลุ้นนอนเลยยอดอีหยาวต้องชัดๆเลยนั่นต้องกูเขียหยาวจะฉีดกูจะฉีดต่อฉีดเลยจะเท่าเยอะจะไม่ชัดฉีดนะมาฉีดเราขอโทษเลยจะต่อไม่ชัดฉีดใช่ไหมเนี่ยฮะชิจาวเนี่ยกูตุนจะเงาว่าเขาเพี้ยเลยเป็นโอ้กันอยู่เอาเป็นเราชาดหอยกูจันทร์ตีตัวหลอกกันกูเลยแต่กูต้องปล่อยเป็นนั่นนะแต่กูต้องปล่อยเป็นนั่นแต่ลูกน้าก็ชดชดนะชดนะเกล้าโอ้ล่ะเนี่ยกี้นะฮะเขาดอนตัวเชื่อกล้าอย่างนอนลูกน้องจะยืนลูกของปู่ดอยชี้เขาจะไปจอดได้นะชี้ได้สินะลูกของปู่ดอแล้วนะชี้ได้อะชี้ได้ชี้ได้เดี๋ยวไหลลูกของปู่ดอน้องจะมุ่งจอดล็อกเก้าเท่านั้นนะเนี่ยฮะเช่นเดียวกันจะจงตุนเชิงกับวัดเท้าเลยฮะก็เกี่ยวโน่หัวนะเจี๋ยเช่นเดียวกันยังจะเจ้าเนี่ยวัดเต้าเนี่ยละตั้งชีในภาษาปอเตียโอนาฮะโอริจ่าเท่าแต่เมื่อเขาเนี่ยฮะโอชิตาชัวเท่าแต่เนี่ยกูโอชนโอนเดเท่าปอชิตาเท่าได้ใช่ไหมแล้วฮะเดี๋ยวเนี่ยเจอเนี่ยเท่านะยัยเป๊ะชุดเซอร์ลีคอปเป้โอเทสิเนี่ยจบมือยืดเทียจะเสร็จเสร็จเลยเนี่ยหาจากสิปุระเป้เทียอุเลยไฮเนี่ยจะว่าปอเป้วันนอกของเราเนาะเนี่ยกูยังเชื่อเชื่อชนอยู่เนี่ยจะเจาะใช้เป้เก่งกว่าอีเจาะกูเหรอเตี้ยวันแก่เก่งวันนอกของเราซื้อจะมาเจาะวันจงชันเราเทียวันจงชันเราวันจงดูเราจะเป้ชิมุเนี่ยหาชิมุเจาะใช้หาชิมุเจาะใช้เป้อุเลยเนาะวันที่อีเจาะมาจะให้เตี้ยวันจินฟิฮูนะแต่ชิมาซ่าเมื่อสันดาวเทียอุเลยไฮเพ่งมองคนใดจะเห็นกูดีเพ่งขวเชียได้ใช่ไหมสมมติแต่สมัยเขาเจอขวเชียชิซ่าเดียจะเนี่ยมองบล็อกที่จะมองมีการนะคนใดย่อเชียร์เลยหายซื้อเลยไปให้จะมองใจไปจะชิลุซึนะจิตใจให้แต่ย่อยมองบล็อกเลยยังมองมีการเลยให้ตัวกัสเชียจะยิงกัสเชียจะให้จะมองบล็อกนี่ชิมว่าจะจะชิงกัสเชียเดียจะเนี่ยมีการที่ยังบล็อกเลยจะชิงกัสเชียเลยจะชิงกัสเชียจะเนี่ยติดบล็อกแค่นั้นซึ่งเราต้องชิงกัสเชียนะเออเลยหายไปยี่จำมองเลยเจเออเลยหายยี่มอตุเพยยี่มอตุจงเทียเออเลยหายตุเพยเลยเจนี่จะขอเตือนเจนี่ยังอยากให้ขอเพยดอดส่งสตูฮะตุนี่จงเลยเจนี่ว่าขอจงดอดส่งสตูนะเออเลยหายเนี่ยป้าป้าเออเลยหายมองกันตัวเจโอ้เลยมันเนี่ยเหรอเนี่ยชุดทับป้าเลยเรากูมัวไอ้จ้ากูเจโอ้เลยตอนเนี่ยนั่นเราก็มัวเถอะได้ใช่ไหมเอาเลยไปเจยังน้อยลีเนี่ยนู้นน้อยในปอดน่ะเถอะสินะอยากก็ตัดใจใหญ่กูจิตใจใหญ่เถอะอยากก็มัวกูหาชิมมัวเถอะเอาเลยอะไรมึงอยากรู้เชนี่น่าเจริญกูเถอะที่จะมากูยินดองกับเพ็กเกอร์เงาเลยกูเถอะอะไรมึงเนี่ยแหละที่ทับป้าเลยได้ใช่ไหมคนเดียวชิจ้าคนเดียวจะอยากย้อนยุ่งเชยเจอยู่หาเนี่ยอุ้งอุ้งกี่ลายยิ่งอยากโตน้อยลีเถอะอยากอยู่ชิน้อยนุ่งยังกี่เจเนี่ยจะถอดมือป้อนแต่จะก็ชิมอสีจะยิ่งเกิดตาเลยซึ่งก็ชิมอจะมือโยกตัวเขาคงจะก็จะก็ยิ่งเจจะอีกกี่คอยอีกกี่คอยจะอีกกี่จุดไปอีกกี่ก้าเลยนะเนี่ยจะก็มันเดาจะชิมเดาที่ซึ่งเวลาให้กูชนเดาเราจะพุ่งหิวป้าป้าที่จะอีคอนสิอีคอเที่ยจะกูเวลาให้เที่ยอยู่ตรงเนี่ยเช่นแต่ซึ่งยังเดาใส่ยังได้เวลาให้กูอยากจะเดาเราจะหายที่ได้ใช่ไหมช่วยจ้ะตัวหายเนี่ยเตี้ยตัวนี้กูงั้นยึดต้องกันเสียได้สินะฮะอู้จริงจังก็เอ็นได้ทุกมือจันได้เนี่ยจันได้ชี้ยอดไอ้จ่อจันได้เนี่ยจ่อปีโอ้โหล่ะกูมาให้พูดแต่ชิ้นเนี่ยก็จะต้องตัวเตี้ยเตี้ยเตี้ยส่วนชี้ชี้จ่อท่าเขาจะอยู่อยู่มั่วลีนอร่อยเชื่อแต่อยู่ปุ๊บเปื่อยอยู่เจลิมั่วใช่เชื่อแต่อยู่ปุ๊บเปื่อยเสร็จแล้วอยู่เจลิมั่วไอ้เนี่ยเชื่อเจ้าดอกเป๋เขาจะอยู่ตลอดเชื่อเจ้าดอกเป๋เราจีมีเนี่ยจีมาจีชาจีน่าจะถมมาจากตัวลูกกระเตอร์ชิ้นจ่อเก๋เตี้ยเชื่อลีส่วนใหญ่โจ้เนาะ
อยากไปเฉยนะถ้าจริงคือเมื่อเช็คใจเฉยจริงจริงตรงๆก็เลยนี่ยอดคือชอบตัวที่เต้าชีเตียนี่ย้อนไอ้ที่เต้าเชื่อขออยู่มั่วน้ำมันของนั่นละที่อยู่เงินเชิญน่าอยู่เงินเขียที่จะเต้าเชื่อคือว่าเชื่อมั่วคือที่ชาติหน้าที่ชอบเลยก็เชื่อที่ขออยู่มั่วน้ำมันของนั่นสินะนี่จะใช้โซลันจะตัวนี้เขาอยากติดรูปเป็ดเชื่อหันดูจ่อให้เจ้าให้ใช้จ่อเนี่ยเขาอยากจีเจ้านะแต่เนี่ยจะสลายอยู่จะไปโจนะแต่เจ้านั่นจะลดซิปตาเป๊ะเดียวท้องสีเหลืองมือดองดอยไปเฉียวดอยอยากเฉียวดอยนี่นะเดี๋ยวลดซิเดี๋ยวก็จะสลายเฮียจะตกเฮียแต่เนี่ยหอมมากนะเดี๋ยวจะมันโจแกนะที่ผมมันก็ได้ตัวช่วงของเราโจได้โจได้สั้นไปอ่ะโจได้สั้นไปจะเกี่ยงกับตัดต่อมบ้าเลยจะรัวจะหลอดเนี่ยนออายุอีเตียวได้ปุ่มเป้าดอนะได้ปุ่มเป้าเทเลจงอ่ะนะได้ปุ่มเป้าเดี๋ยวจะชกปุ่มเป้าเทจะกันเฉียดจะมาจะกันบอลเต้นนะมาจะโอ้โก้หนึ่งโก้จะเจนิมบอลหนึ่งลินดาเจนิมบอลหนึ่งเทเลบอลจะวันเนี่ยนะได้กันจะงั้นกันเฉียดงั้นเหรออ๋อตกกันนะโอ้ยตะโกกูเต็มเพลดิแน่มึงว่ากูกูแน่เตียก็ลมจอก็เหนียวกูก็ชะเตบ่ฮะต้องชอบปันเตมสู้หลอเตียบาเตมคงอายุซี่ละเตียอีเปลี่ยนนะเตียชนเตเจ้าหน้ามาเลซี่เตนะจะตาตอมบาซีบาชัวเตียบาก็มึงเลยตัวเก้ามาตัวเก้าตัวมึงนอเตียก็เปียติชีเตียบ้านมิจลินาเจอีเพลมเลยจ่าละเสด็จเนาะจ่าเมสันดาละเสด็จเนาะอย่าให้จ่าโฮเจโฮจอนาตัวเถอะเป็นจ่าจีจูจงเถอะเจให้เสด็จตัวเชลังเนาะเนาะเชลังเนาะจ่าบ้านเมย์เสด็จเนาะอีหลังไอ้เก่าสุดละเสด็จเนาะโอเคมันน้อยโอเคลงเชียตอนเนียนให้นะจะไปตัดต่อมบ้านได้จ่าโฮเจน้อยเพลทุบปงเป้าจะชกปงเป้าเด้อเถอะเป็นจ่าตัดต่อมบ้านอวดนั่นนะกักกับยันใช่เตมีลุซินเถอะเตมีน้อยอย่าเจ้ามึงจอยเดียวมันจะหมูเฮานะจอยเหลือก็หูได้จะมันจะหมูเฮานะจะหมูเฮาดับป้อนเดี๋ยวเราเกาก็เฉียดเถอะออนนะออนนะก็มันก็ต้องมาหายเหลือแล้วก็แม่ไอ้นักก็เลยเตะกูมาก่อนจะเกี่ยวกับเขียบไปมันก็แล้วเจ้ามันให้บะซังกับตัวใช่ก็พอช้าช้าก็แล้วพอช้าหน่อยพอช้าช้าก็ได้เดี๋ยวเอาไปนั่งเก็บไปต่อไปอ่ะพอช้าช้าเดี๋ยวเลยอาช้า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 โอ้มันเอาไปผมว่าไอ้ปลาเล่นจู่กับปีน่ะจู่มันเอาไปผมว่ากับปีจู่กับตาเออเจ้ามันมึงย้อนด่าเลยก็มันกูเจอมึงย้อนอีหลังได้แต่ไปเขาได้มันมึงอย่าไปรักจ้ากูมันพูดไปกูตื่นมัวมันน่าจะโอเลยไฮว่าเก่งเสียแต่น่าจะเบกกว่ากูตัวเท่าตัวเกเบกกว่าเท่าจำนั่งกูตัวได้เจร้อนซึ่งกับตัวได้น่าจะจะเตะเขาไอ้หลังได้โอชีถับเปะได้น่าจะโอเลยไฮเน่แสดงให้ผิวพูดได้เลยเขาอีหยังหลังซึ่งอีหลังเจเตะเขาก็แสดงยงปืนซึ่งชิบะวะเนี่ยมาหมาวะจากนั้นจะลุตุลยาลุเชียวยี่มงเหรอได้ใช่ไหมยี่หม้อที่จะเอามาเราจะชวนนอที่จะมาอุ่มมันนอมันย้อนนะเดี๋ยวเจ้าโตโอ้เลยให้โอ้ก็ช็อตเจ๊ด้วยชิโนะนี่แต่ชิโนะเขาเนี่ยเหรอโอ้แล้วพุ่มจะเผื่อไงเผื่อลองทานเผื่อเป็นท้อช้าเลยก็ไปน้องแล้วพุ่มมั่วเสียกูตื้อไปตาอยู่เขาเปียเป็นรูเสียก็ไปนู่นแต่เราจ้านู่นเองรู้ฮันแต่เราจ้าเหนื่อยแต่ฮันนั่นแหละเช่นเราพุ่มมันจะเฟ้ออีไปอีปอนอ่ะชิมมันจะอยู่แก่อีนับเป็นเท่าร้องมาเลยไอ้เธอจะจ่อยเป็นรับเลยเวลาเธอจงหล่อเจ๊กไล่ไล่ไต่ไต่หรอนักก็อาจีตัวเต้ยตัวอยู่ว่าเด็กเก็บไปตลอดเด็กเก็บไปตลอดเด็กเก็บไปก็แต่ก่อนเด็กเก็บไปให้เอาละอาจีตัวเต้ยตัวอยู่ช่วยปังป๊อแล้วนะเนี่ยช่วยปังป๊อได้ตัวสนอเท่านั้นจะเพื่อนนะ
ยมขี่ตัวสนอเจเชลิชงก็เห็นนะเนี่ยมาต้องเช็ดชับเลยที่เตะเจอยู่เขาจะกันเดินดีรู้ตรงนี้นะก็เดินก็อยู่แล้วก็โตเดก็เห็นก็ต้นเดินนั่งอยู่ช่วยช่วยกันต้องตั้งใจคิดกันตั้งใจตัวเต้าอุปกรณ์ตัวเด็กบุญช่วยบุญช่วยฮะอยู่กันฟูแต่ฉันนอนมันจิ๋วให้มันอยู่ช่วงป้อนเชยตัวเล็กฮะแกช่วยแกปวดเป็นมาจีจงมาแล้วเสียขึ้นกูเลี้ยงขี่ก็ต้องตัวที่ร้องก็ได้แม่ก็รู้ก็ขี่ชิดเขาวะอีเปลี่ยนมาได้ขี่ด้วยมั้ยเป็นมาที่ป้าชัวเดี๋ยวเข้าไปเดี๋ยวเข้าไปมาได้เดี๋ยวนะเดี๋ยวที่ชัวหลักวะเป็นมาชัวมาได้ไม่ได้แล้วฮะนี่ชิ้นค่ะชิ้นชาละแล้วแกยังตุ๊กตาเจ้ากับป้าชงตุ๊กตาเจ้าป้าไม่ชงป้าไอ้ไอ้เดี๋ยวเลยอย่างนี้อย่างตุ๊กตาเจ้าป้าไม่ชงป้าแล้วเสียใจเสีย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 แกนี่มันเนี่ยก็เกี่ยวแล้วก็ชอบเตะอย่างนี้นะแม่ก็ต้องเที่ยวเอ้กูจะรอเตะเอ้กูว่าได้มาหนึ่งเลยตาเหรชิดชูมันเป่าเขาเลยช่วยเจ้าล้อจะติดที่ตัวสมใจนี่นอนแล้วเทปปอเดียไม่ร่มมาจ้าก็มาเปียเจ้าเราเก่าเนอะมะเก่าไอ้คนนี้ต้องเจมาดิจะไปเปียเนอะเนี่ยร้อนเทียจะย่าเทียเนี่ยร้อนซื้อเลยใช่เด้อถ้าต่อชิป้าไม่อยากก็เปียเนาะเก่าเจไม่เปียไปมาดิมั้วหลายอะไรเขาแล้วเขาก็เปียก็ไปเลยน้อยเขาจะชิจะโตเจแบบอย่ามีอะไรไปเนาะน้องมีไม่เล่นไตเต้นเหรอจิ๊บน้องเต้นไตเต้นไม่เล่นกูน่ะอ้อหัวน่ะก็บอกกูตื่นแล้วเนี่ยตู้กูเยอะตื่นแล้วเนี่ยเขากูชาดันตู้นะมาชาดันตู้กูเสียอารมณ์เลยกูตื่นแล้วหัวแล้วก็